여름철 전기요금 폭탄? 누진세 때문입니다. 누진세는 전기 많이 쓸수록 요금이 점점 비싸지는 제도죠. 누진세 폭탄 피하려면 꼭 기억하세요. 로고를 2번 빠르게 누르면 온 가족 건강이 찾아옵니다. 바깥 30도 이상일 때 실내 온도 26도에서 28도 유지하세요. 실외 온도와 실내 온도 차이가 5도 이상 차이 나면 전기세 많이 먹습니다. 에어컨 자주 켜고 끄지 말고 온도만 조절하세요. 냉방으로 먼저 온도 낮춘 뒤 제습 모드로 습도 조절하세요. 선풍기를 함께 틀어 공기순환을 도와주세요. 에어컨 날개는 위로 향하게 해 실내 공기를 골고루 식히세요. 시작은 강풍, 마무리는 약풍으로 설정해 전기를 아끼세요. 필터 청소는 2주마다 꼭 하고 야간 전기요금 할인 시간도 활용하세요. 이렇게 하면 누진세 걱정 없이 시원한 여름 보낼 수 있습니다. 오늘도 건강하세요. 노인구조대였습니다.